เพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ รายการนี้นำเสนอทุกเมื่อค่ำยามคืน ของแต่ละวันอาทิตย์ จันทร์ คาร พุธ พฤหัส เสาร์ แต่ละสัปดาห์ ทุ่ม 20 เถิง 2 ทุ่ม ส่วนวันอังคาร ทุ่ม 20 เถิง 4 ทุ่ม วันจันทร์เมื่อเจ๊า และวันศุกร์เมื่อเจ๊า ตี 5 เถิง 6 โมง เป๋นรายการเสียงธรรมรับอรุณภาคเจ๊า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาแห่งนี้ ญาติโยมสาธุชนท่านผู้ฟังทุกท่าน บุคคลแม้ปรารถนาความเป๋นคนดี แต่เมื่อบ่ฮู้จักตางแห่งความดี ก็บ่อาจจะหื้อความปรารถนานั้นเต็มบริบูรณ์ได้ วันนี้เป๋นวันศีล เป๋นวันพระ เป๋นวันตี้เฮาต้านตังหลาย จะได้กระทำบำเพ็ญคุณงามความดี ในส่วนแห่งตาน ในส่วนแห่งศีล ในส่วนแห่งภาวนา ทำนองเดียวกั๋น บุคคลแม้ต้องก๋านหลีกความชั่ว แต่เมื่อบ่ฮู้จักความชั่ว บ่หันโต้ษของความชั่ว เขาก็จักละเว้นความชั่วได้อย่างใด อาตมาภาพได้ชี้ตางแห่งความดี และหลุมพรางแห่งความชั่วไว้ตลอดกาล หวังว่าจะเป๋นประโยชน์แก่ท่านผู้สนใจ๋ในก๋านฟัง ความดีเป๋นสิ่งตี้ทำได้บ่ยาก ถ้าเฮาเฮียนฮู้วิธีทำความดีและฮู้จักจุดความปอดีอยู่ตี้ไหน คนดีทำความดีได้ง่าย ความชั่วได้ยาก ส่วนคนชั่วทำความชั่วได้ง่าย ทำความดีได้ยาก ถ้าเฮาเดินอยู่บนเส้นทางแห่งความดีอยู่เสมอ ด้วยจิตใจ๋ตี้มั่นคงว่าจะบ่ละทิ้งความดีแล้ว ชีวิตของเฮาก็จะราบรื่นผาสุกเต๋มต๋ามความสมควร ต๋ามสมควรแก่ก๋ำลังแห่งความดีตี้จะอำนวยหื้อความตุ๊กข์ยากมีหื้อเฮาต้านตังหลายได้ทำ อนุโมทนากับโยมแม่เรนูเน่อ ตี้ได้โทรเข้ามาเป๋นก๋ำลังใจ๋ เพราะฉะนั้นญาติโยมสาธุชน ความดีเป๋นสิ่งตี้ทำได้บ่ยาก ทำได้บ่ยาก ถ้าเฮาฮู้วิธีก๋านทำความดีนั้นๆ ก๋านดำเนินชีวิตของความเป๋นคนดีนั้นเป๋นสิ่งตี้ทุกคนจ๋ำเป๋นจะต้องทำความเข้าใจ๋เป๋นระยะระยะไป เพราะฉะนั้นถือว่าทุกคนทุกท่านได้ทำความดี ได้สร้างความดี ได้ตั้งใจ๋ตี้จะทำความดี เข้าใจ๋ในอรรถในธรรมสิ่งต่างๆ เหล่านี้ เพราะว่าความดีสามารถทำได้เสมอทุกคนทุกท่าน พระพุทธเจ้าได้ตรัสเอาไว้เหมือนกั๋นใน ตางในข้อตี้นึ่ง ความจริงความสุขนั้นเฮาบ่ต้องแสวงหาก็ได้ หน้าตี้ของเฮาแต่เพียงแต่ลดความตุ๊กข์ในหื้อน้อยลง ความสุขก็จะเพิ่มขึ้น เหมือนความร้อนลดลงมากเต้าใด ความเย็นก็นักขึ้นเต้านั้น พระพุทธเจ้าหรือพระพุทธศาสนา กล่าวโดยปริยายนึ่งก็คือศิลปะในก๋านลดความตุ๊กข์ ความตุ๊กข์มีมูลเหตุมาจากความอยาก ความอยากทำใจ๋หื้อเร่าร้อน เมื่อลดความอยากลงมาเต้าใด ใจ๋ก็เย็นนักขึ้นเต้าอั้น ความสุขก็เอ่อต๋ามขึ้นมา ความอยากและความบ่อยากก็อยู่ตี้ใจ๋ เมื่อใดใจ๋อยาก เมื่อนั้นก็มีความดิ้นรนกวัดแกว่งแสวงหาสิ่งต่างๆ เหล่านี้หื้อได้เป๋นลำดับ มีเรื่องกล่าวเอาไว้ว่า ความสำคัญของใจ๋สำคัญอย่างใด มีเรื่องมัทธกุณฑลี เป๋นละอ่อนหนุ่มจาวเมืองสาวัตถี เกิดในตระกูลพราหมณ์ป้อแม่มั่งคั่ง ในก๋านทำมาหากิ๋น ทำมาหาเก็บ ในก๋านตี้จะทำหื้อเกิดประโยชน์ ก็ถือว่าเป๋นตั๋วอย่างตี้ดีในก๋านตี้เฮาต้านตังหลาย จะได้นำมาว่าเป๋นตั๋วอย่าง ว่าก๋านทำหน้าตี้ของความสำคัญนั้นอยู่ตี้ใจ๋ ใจ๋มั่นคง ใจ๋พร้อมตี้จะทำก็คือสำเร็จด้วยใจ๋ อันนี้ก็คือก๋านทำความดีด้วยใจ๋ ประก๋านต่อมา บุคคลใดผูกเวรว่าผู้นี้ได้ด่าเฮา ได้ตี๋เฮา ได้ชนะเฮา ได้ลักของเฮา เวรของผู้นั้นย่อมบ่ระงับลงได้ ส่วนบุคคลใดบ่ได้ผูกเวรไว้เช่นนั้น เวรของผู้นั้นย่อมระงับลงได้ อธิบายว่าผูกเวรในความหมายตางศาสนาก็คือก๋านผูกใจ๋เจ็บ หรือพยาบาทกั๋นนั่นเอง บุคคลผู้ดำรงชีวิตอยู่ในโลก ยิ่งเมินเต้าใดก็ยิ่งถูกมรสุมแห่งชีวิตนักขึ้นเต้าอั้น มรสุมดังกล่าวก็เช่น มีคนด่าเสียดสีพ่อง มีคนมาตุ๊บตี๋ประหัตประหารพ่อง ในก๋านแข่งขันเกมชีวิต เฮาชนะเขาพ่อง และเขาก็อาจจะถูกลักถูกขโมยของอันเป๋นตี้ฮักพ่อง เมื่อถูกกระทำเช่นนี้ ใผผูกเวรผูกพยาบาท ก็ต้องจองเวรกั๋นอยู่เรื่อยไป มีก๋านกระทำและกระทำตอบอยู่เสมอ บ่เสี้ยงบ่สุดลงได้ บางทีหลายชั่วอายุคน จองเวรกั๋นอยู่หลายชาติก็มี ส่วนบุคคลผู้พิจารณาหันโต้ษของก๋านจองเวร บ่ผูกเวร ใผผิดพลาดต่อตนเองก็หื้ออภัย ประกอบขันติเมตต๋า มีอุดมคติยึดคำสอนของพระพุทธเจ้า เป๋นตางดำเนินชีวิต และเมื่อถือว่าบุคคลประกอบกรรมอันใด ย่อมจะได้รับผลแห่งกรรมอันนั้นด้วยตนเอง พยายามคุ้มครองฮักษาตนหื้อบริสุทธิ์ อยู่ด้วยใจ๋อันมั่นคง บุคคลเช่นนี้ย่อมบ่มีเวร เมื่อบ่มีเวรภัยจากตี้ไหนจักมา แนวคิดอย่างเนี้ยมีส่วนสัมพันธ์กับความเจื้อในเรื่องกฎแห่งกรรม และก๋านเกิดใหม่ จุ่งดูตั๋วอย่างพระจักขุบาลในเรื่องตี้นึ่ง ตี้สองตวยมา ต้านมีเวรในอดีต พยาบาทแม่ญิงคนต๋าบอดนักสาใจ๋ เพราะฉะนั้นอาจมีคนคัดค้านว่าต้านต๋าบอดเพราะทำความเพียรโดยบ่นอนต่างหากพ่อง หาใจ้เพราะกรรมเก่าแต่ประก๋านใด ถามว่าก็อะหยังเล่าจักนำหรือดลบันดาลหื้อต้านหันดีหันงามในก๋านประพฤติเช่นนั้น บ่ใจ้แรงบันดาลแห่งกรรมกา แรงกรรมมีอำนาจเหนือสติปัญญา สมดังพระศาสดาตรัสว่า นัตถิกัมมะสมังพลัง ไม่มีก๋ำลังใดเสมอด้วยก๋ำลังแห่งกรรม ถ้าสติปัญญามีอำนาจเหนือแรงกรรม แล้วจะมีนักปราชญ์หรือบัณฑิตใดเล่าจะต้องตกอับ หรือผิดพลาดในชีวิต ดังนั้นบัณฑิตจึงบ่ควรก่อเวร บ่ควรผูกเวรเพื่อจะได้ระงับเวรทั้งในปัจจุบันและอนาคต มีเรื่องประกอบเอาไว้ว่าพระติสสะเกี่ยวข้องกับพยาธิของพระพุทธเจ้า คือเป๋นพระโอรสแห่งปิตุจฉาของพระศาสดา นับเนื่องเป๋นเจ้าชายพระองค์นึ่งในแห่งสักยวงศ์ พระติสสะบวชเมื่อแก่แล้ว ปรากฏว่าเป๋นคนมีลาภสักการะมากผู้นึ่ง ชอบห่มจีวรสีสวยรีดเรียบ และนั่งวางภูมิอยู่ตี้โรงฉัน ซึ่งมีเสนาสนะสงฆ์ล้อมรอบ หมายความว่าโรงฉันอยู่ก๋าง วันนึ่งภิกษุอาคันตุกะหลายรูปมาเฝ้าพระศาสดา ผ่านมาหันพระติสสะนั่งภูมิฐานอยู่ เข้าใจ๋ว่าเป๋นพระเถระ จึงเข้าไปทำความเคารพ ถามโดยเอื้อเฟื้อ ในเรื่องก๋านปรนนิบัติ เช่น ท่านจะได้นวดเท้าไหม เป็นต้น พระติสสะนั่งเฉย ภิกษุรูปนึ่งในจ๋ำนวนนั้นถามขึ้นว่า ท่านบวชกี่พรรษาแล้ว ยังบ่ได้พรรษาเลยท่าน พระติสสะตอบ ข้าพเจ้าบวชเมื่อแก่แล้ว พระรูปนั้นกล่าวว่า ขัวตานี้ฝึกได้ยาก มาฮู้จักประมาณต๋น หันพระเถระผู้ใหญ่มาทำนั่งเฉย บ่ได้กระทำสิ่งที่ควร เช่น สามีจิกรรม ก๋านแสดงความเคารพอันสมควรแก่ฐานะ เป็นต้น เป๋นผู้บ่มีความละอายเลย พระติสสะโดนเข้าแบบนี้ ก็เกิดขัตติยมานะขึ้น อันนึ่งยังถือต๋นด้วยเป๋นพระญาติของพระศาสดา จึงถามภิกษุเหล่านั้นว่า ท่านตังหลายมาหาใผ พวกข้าพเจ้ามาเฝ้าพระศาสดา พระตังหลายตอบ ท ท่านฮู้ไหมว่าข้าพเจ้าคือใผ พระติสสะถามอย่างใด ถามอย่างไว้อำนาจ ข้าพเจ้าบ่ทราบ พระตังหลายตอบ เดี๋ยวท่านก็ฮู้ พระติสสะว่า มาเถิด ไปเฝ้าพระศาสดากั๋น ท่านตังหลายจะได้ฮู้ว่าข้าพเจ้าคือใผ ว่าแล้วพระติสสะก็ลงจากศาลา ไปเฝ้าพระศาสดา ความน้อยใจ๋เสียใจ๋ตี้ถูกพระพวกนั้นตอกหน้าเอา ทำหื้อพระติสสะร้องไห้ เมื่อพระศาสดาตรัสถามเถิงทูลเรื่องทั้งปวงหื้อทรงทราบ พระศาสดาตรัสตำหนิพระติสสะนานาประก๋านตี้บ่ได้กระทำกิจอันสมควรแก่อาคันตุกะ เช่น บ่ได้ลุกขึ้นต้อนฮับ บ่ได้ถามเถิงก๋านฮับบริขาร บ่ได้ถามเถิงธรรมเนียม ความต้องก๋านน้ำดื่ม บ่นำอาสนะมาหื้อ บ่ได้ถามโดยเอื้อเฟื้อก๋านนวดมือนวดเท้าเป๋นต้น และแล้วพระองค์ทรงรับสั่งหื้อพระติสสะขอโต้ษพระอาคันตุกะเหล่านั้นเสีย แต่พระติสสะบ่ยอมทำ อ้างว่าพระเหล่านั้นด่าท่านก่อน พระองค์ตรัสว่า ติสสะ ขอโต้ษของเธอมีอยู่ จงขอโต้ษพระเหล่านี้เสีย เถิงกระนั้นพระติสสะก็หายอมไม่ พระตังหลายจึงทูลว่าพระติสสะหัวดื้อ ว่ายากสอนยาก พุทธเจ้าตรัสว่า ภิกษุตังหลาย พระติสสะจะเป๋นผู้ว่ายากสอนยากแต่ในบัดนี้ก็หาไม่ แม้ในชาติปางก่อนก็เกยเป๋นผู้ว่ายากสอนยากมาแล้วเหมือนกั๋น เมื่อภิกษุตังหลายทูลขอร้องหื้อเล่าอดีตชาติ พระศาสดาจึงทรงนำอดีตชาติมาตรัสว่า ในอดีตกาลมีดาบสอยู่รูปนึ่งชื่อเทวระ อยู่ในเขตหิมวันตประเทศ 8 เดือน เข้ามาอยู่เมืองปาราณสี ต้องก๋านพักอยู่สัก 4 เดือน เพื่อได้ลิ้มรสเปรี้ยวและรสเค็มพ่อง มาขอพักอาศัย ณ โรงทำหม้อของช่างหม้อคนนึ่ง ในเย็นวันเดียวกั๋นนั้นมีดาบสแถมรูปนึ่งชื่อนารทะ มาจากหิมวันตประเทศเหมือนกั๋น และมาขอพักตี้โรงทำหม้อของช่างหม้อคนเดียวกั๋น ท่านผู้มีอายุ นารทะกล่าว ถ้าบ่เป๋นก๋านหนักใจ๋ ข้าพเจ้าขอพักในโรงทำหม้อของท่านสักคืนนึ่งเถิด ช่างหม้อต้องก๋านหลีกเลี่ยงความรับผิดชอบ จึงกล่าวว่า ท่านผู้เจริญ ในโรงทำหม้อของข้าพเจ้ามีดาบสท่านนึ่งมาพักอยู่แล้ว ก่อนหน้าท่านเพียงเล็กน้อย หากท่านตกลงกับดาบสนั้นได้ก็เชิญท่านต๋ามสบายเถิด นารทะจึงทำความตกลงกับเทวระ เทวระยินยอมบอกว่า ท่านนอกเหนือ ท่านเลือกนอนเอาได้ต๋ามปรารถนา เมื่อเถิงเวลานอนนารทะได้ก๋ำหนดแล้วว่า เทวระนอนตรงนั้นๆ เพื่อต๋นออกไปธุระเวลากลางคืน จะได้บ่กระทบกระทั่งกั๋น แต่พอเวลานอนจริงๆ เทวระกลับไปนอนขวางประตู๋เสีย ต๋อนดึกนารทะออกไปจึงเหยียบเอาชฎาเข้า เทวระถามว่า ใผ เนี่ย นารทะก็ตอบว่า ผมครับ ทำไมเหยียบชฎาเรา นารทะก็บอกว่า ผมบ่ได้แกล้งครับ ท่านอาจ๋ารย์ เมื่อต๋อนหัวค่ำท่านนอนตรงโน้น ท่านมานอนขวางประตู๋เมื่อใดผมบ่หัน ขอโต้ษครับ ว่าแล้วนารทะก็ออกไป ส่วนเทวระกึ๊ดว่า ขากลับเข้ามานารทะอาจจะเหยียบชฎาเอาอีก จึงนอนกลับศีรษะไปแถมตางนึ่ง พอนารทะกลับเข้ามา คราวนี้เหยียบเอาก้านคอ เทวระโกรธนัก โขดขึ้น แม้นารทะพยายามขอโต้ษเท่าใดก็บ่ยอม กล่าวคำสาปว่า เมื่อพระอาทิตย์ขึ้นมา หื้อศีรษะของนารทะแตกเป๋นเจ็ดเสี่ยง ฝ่ายนารทะก็กล่าวว่า ใผมีความผิด ขอหื้อศีรษะของผู้นั้นแตกเป๋นเจ็ดเสี่ยง นารทะนั้นเป๋นผู้มีฤทธิ์มาก มีอานุภาพมาก ระลึกชาติและเหตุการณ์ได้เถิง 80 กัป คือในอดีตชาติ ในอดีต 40 กัป ในอนาคต 40 กัป จึงลองใคร่ครวญดูว่า เมื่อพระอาทิตย์ขึ้นมา ศีรษะของใผจักแตก ได้ฮู้ว่าศีรษะของเทวระจักแตก เกิดจิตเมตต๋า จึงใจ๊อานุภาพของต๋นห้ามพระอาทิตย์บ่หื้อขึ้น เมื่ออาทิตย์บ่ขึ้นแล้วก็ก๋างคืนก็เมินไปกว่าปกติ เจริญปอน นมัสการครับ ผมแฟนพันธุ์แท้ครับ ฟังกั๋นอยู่เนาะ โอ้ ฟังตลอดเลยครับ ฟังนี่เลย เป๋นก๋ำลังใจ๋ ไปวัดก่อวันเนี่ย โอ้ ไปก่ะ ผมไปร่วมเนาะ วัดแม่ริมเนี่ย ผมไปร่วมกับวัดแม่ริมเลยครับ ธรรมสัญจรก่ะ ยังบ่เถิงเตื้อครับ วันศีลบ่ได้ วันพระบ่ได้ครับ เตสน์ธรรมปกติเนาะ เออ น่า เตสน์ธรรมปกติครับ ครับผม เป๋นก๋ำลังใจ๋เน่อ ผมก็เป๋นก๋ำลังใจ๋หื้อต้านนะครับ โมทนา ผู้ใหม่เจ้าฟังกั๋นใหม่ ครับ เจริญปอนเนาะ เพราะฉะนั้นญาติโยมจึง เมื่อคืนจึงเมินกว่าไปวันไปหน้อย เมื่อคืนเมินกว่าเมื่อวันไปหน้อย เพราะว่าบ่หื้อพระอาทิตย์ขึ้นมาอัน ศีรษะของนะ อันของอันเทวะจักแตก พระราชาทรงสำรวจจริยาวัตรทั้งปวงของพระองค์ ก็บ่ทรงหันข้อบกพร่องอะหยัง ทรงเฉลียวพระทัยเถิงก๋านวิวาทของพวกนักพรตว่าอาจมีในนครของพระองค์ จึงตรัสถามประชาชน ทราบว่าเมื่อวานนี้มีนักพรตประเภทดาบสสองท่าน มาพักตี้บ้านของช่างหม้อใก้เมือง พระราชาทรงแน่พระทัยว่า ก๋านตี้พระอาทิตย์บ่ขึ้นครั้งนี้คงเนื่องมาจากก๋านทะเลาะของดาบสทั้งสองเป๋นแน่ จึงเสด็จไปพร้อมข้าราชบริพาร และประชาชนเป๋นอันมาก ได้ทรงทราบเรื่องทั้งปวงจากนารทดาบส ตรัสถามว่า ทำอย่างใดเทวะจึงพ้นอันตราย นารทดาบสถวายพระพรว่า ต้องหื้อเทวะขอโทษท่าน เมื่อท่านคลายฤทธิ์พระอาทิตย์ก็ขึ้นมา เทวะก็จะปลอดภัย พระราชาทรงขอร้องหื้อเทวะดาบสขอโทษ แต่เทวะบ่ยอม พระราชาจึงรับสั่งหื้อจับเทวะดาบส แล้วหื้อหมอบลงแทบเท้าของนารทะ นารทะทูลว่าขอโทษดังนี้ เทวะบ่ได้ทำด้วยความเต็มใจ๋ หาพ้นโทษไม่ เมื่อพระอาทิตย์ขึ้นมาศีรษะจะต้องแตกเป๋นเจ็ดเสี่ยง นารทะจึงออกอุบายหื้อนำเทวะลงไปแจ้ในสระน้ำ เมื่อหื้อเอาดินเหนียวพอกศีรษะไว้ พอท่านคลายฤทธิ์ หื้อเทวะดำไปผุดตี้อื่นเสีย เทวะดาบสได้ทำดังนั้น นารทะคลายฤทธิ์พระอาทิตย์ขึ้นมา เทวะดำน้ำลงไปผุดในตี้อื่น ในตี้แห่งนึ่ง ส่วนดินเหนียวได้แตกเป๋นเจ็ดเสี่ยง พระศาสดาตรัสประชุมชาดกว่า พระราชาในกาลนั้นก็คือพระอานนท์ เทวะดาบสเป๋นพระติสสะหัวดื้อ นารทบทก็คือพระองค์เอง แลได้ตรัสกับพระติสสะว่า ดูก่อนติสสะ เมื่อภิกษุคิดอยู่ว่า ผู้โน้นฆ่าเรา ประหารเรา ชนะเรา ลักสิ่งของของเฮา เวรของผู้นั้นย่อมบ่ระงับลงได้ ส่วนผู้ใดบ่กึ๊ดดังนั้น เวรของเขาย่อมระงับลงได้ อันนี้เป๋นต้น ญาติโยมสาธุชนท่านผู้ฟังตังหลาย เป๋นนิทัศนะอุทาหรณ์ของก๋านบ่ผูกเวร ยกมาแสดงอ้างหื้อญาติโยมฟังนะ ในรายการเสียงธรรมก่อนหลับต๋าในค่ำคืนนี้ ญาติโยมได้ยินได้ฟังแล้วก็นำไปพิจารณาในก๋านดำเนินชีวิตของเฮาต้านตังหลาย ในฐานะตี้เป๋นพุทธบริษัท พุทธศาสนิกชน ตี้เฮาต้านตังหลายได้ดำเนินชีวิตมาเถิงปัจจุบันวันนี้ วันพูกนี้เฮาก็จะได้ปะกั๋นช่วงเจ๊า ตี 5 เถิง 6 โมง เสียงธรรมรับอรุณภาคเจ๊า ตางวิทยุแห่งนี้ ญาติโยมก็คงจะจ๋ำกั๋นได้ว่าตี 5 เถิง 6 โมง ตี้คลื่นวิทยุแห่งนี้ เพื่อจะได้นำไปเป๋นนิทัศนะอุทาหรณ์ เตือนจิตสะกิดใจ๋ในก๋านดำเนินชีวิตของเฮาต้านตังหลายเป๋นลำดับไป น้ำธรรมคำสอนจากรายการนี้เป๋นก๋ำลังใจ๋ทุกคนทุกท่านตี้ได้ก๋ำเนิดเกิดมาเป๋นชาวพุทธ มาพบพระพุทธศาสนา ความสุภาพเป๋นสิ่งตี้เฮาพยายามต้องสรรสร้างหื้อมันเกิดขึ้นในตั๋วในต๋นเฮา เปิ้นบอกว่า คุณธรรมประจ๋ำชีวิต ฝากไว้เป๋นข้อคิดสะกิดหัวใจ๋ ความสุภาพนี้แม้นมีกับใผ ผู้คนทั่วไปจักฮักชอบสู้ ทั้งกิริยาวาจากำอู้ น่าฟังน่าดูยิ่งนัก อ่อนน้อมถ่อมตนเป๋นคนน่าฮัก ฮู้จักอบอ้อมอารี ใบหน้ายิ้มแย้มแต่งแต้มราศี ผ่อโลกแง่ดีบ่มีบูดบึ้ง อู้ม่วนจ๋าหวานไขขานอวดอึ้ง บ่มีกูมึงหยาบจ๊า บ่อู้เสียงดังตึงตังต่อต้า ยกมือจี้หน้าคนใด ปะปี้ปะน้องตอบถ้องปราศรัย ฮู้ขออภัยแม้ผิดนิดหน่อย บ่ได้ถือสา ใผเด่นใผด้อย บ่ทำสูงลอยเบ่งทับ อู้มีหางเสียงเจ้าเจ้าครับครับ นับถือลุงป้าน้าอา ก๋ายหน้าเปิ้นนั้นก้มตั๋วยอขา จักไปก็ลา จักมาก็ไหว้ บ่ชอบใจ๋ใผ ก็บ่ควรได้แสดงออกไปต๋ามคิด เก็บความขุ่นใจ๋เอาไว้มิดชิด แม้จิตขุ่นข้องเปียงใด น้ำตางนอกนั้นหื้อหันเย็นใส แม้ว่าตางในมันจักขุ่นข้น ระงับอารมณ์คือปฐมต้น ของสุภาพชนคนฮู้ ฮับของจากใผบ่ได้มูบมู้ ฮู้จักกล่าวอู้ขอบคุณ จักน้อยจักนัก หากเปิ้นเกื้อหนุน จ้วยเหลือเจือจุน ขอบคุณไว้หั้น ขอโต้ษขอบคุณลงทุนเต้าอั้น จักบ่มีวันต่ำก้อย แต่งเนื้อแต่งตั๋วหื้อมันเรียบร้อย ปกปิดปมด้อยของเฮา แต่งอย่างเปิ้นแต๊ แต่อย่าหลอกเขา หื้อดัดแป๋งเอา เข้ากับตั๋วได้ แต่งหื้อมันงาม ยามหันใก้ ไก๋ใก้ เหมาะสมกับวัยฐานะ แต่งหื้อลูกถูกต๋ามเวลากาละ สถานตี้หั้นไปตวย แต่งอย่างเรียบร้อยผ่อกอยก็สวย อย่าแต่งอวดรวยตวยเขาเต้าอั้น ประเภทแอวลอย สายเดี่ยวเตี่ยวสั้น โชว์ถันโชว์สะดืออย่าเยียะ ของตี้สงวนบ่ควรออกเปี้ย หื้อเปิ้นหันได้เนินนาย ประเภทแต่งโป๊ อวดโชว์ร่างก๋าย เป๋นสิ่งน่าอาย อย่าไปเฮียนเจ้า แต่งแบบไทยๆ ไปต๋ามแบบเบ้า วัฒนธรรมเฮาน่าฮัก เครื่องแบบนักเรียนสำคัญยิ่งนัก ก่อนจักออกบ้านคราใด เจริญปอน โยมแม่กันทินี อยู่ตี้บ้านก่ะ อยู่ตี้วัดเนาะ เจ้า เจ้า เป๋นก๋ำลังใจ๋เน่อ เจ้า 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 โมทนา แม่กันทินี เวียงป่าเป้า ตางปู๊นเปิ้นก็ทำวัดเหมือนกั๋นเนาะ เครื่องแบบนักเรียนสำคัญยิ่งนัก ก่อนออกจากบ้านคราใด ตรวจหื้อเรียบร้อย ผ้าบางโปร่งใส ต้องใส่ซับใน จ๋ำไว้แม่นมั่น กางเกงหรือเตี่ยวกระโปรงก็อย่าตัดสั้น หื้อมันมีฮอยทบพับ รีดหื้อเรียบงาม รบต๋ามฮอยพับ จับจีบเป๋นเส้นแนวตรง ผมยาวรวบไว้ เผยคอระหง บ่ควรไว้ทรง ปะหลังย้อยหน้า เขียนคิ้วเขียนต๋ามา ปากแดงจ้า บ่สมควรนาอย่างนั้น อยู่กับเปื้อนฝูงหรือครูในจั๊น หื้อเปิ้นเจื้อมั่นศรัทธา ทั้งความประพฤติ กำอู้กำจ๋า ตั้งกิริยา วินัยเป๋นต้น เดินอยู่แถวหลัง อย่าได้ย่ำส้น คนตี้เดินนำหมู่หน้านั้น สุภาพอ่อนโยนต่อคนทุกจั๊น ใผหันก็ต้องชื่นชม นึกนิยมบ่นักก็น้อย ขอจบค่าวจ๊อยก่อนแลนายเหย คนขาดศีลสิ้นวินัยใฝ่ทางชั่ว ล้วนเป๋นตั๋วทำลายชาติศาสนา ขาดระเบียบมักง่ายไร้เมตต๋า ก่อปัญหาวุ่นวายหลายเงื่อนปม เฮาควรเติมข้อบกพร่องต้องตรงช่องนี้ สร้างจิตมีจริยธรรมนำสุขสม ประพฤติดีมีวินัย ใครๆ ก็ชม ทุกสังคมจะสุขสันต์ชาติมั่นคง ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังส่วนนี้ มอบเป๋นนิทัศนะอุทาหรณ์ ค่ำคืนวันนี้เป๋นค่ำคืนวันพระ 7 วัน เฮาก็ได้มาปะกั๋น เกี่ยวกับวันศีลวันพระ ก็จะได้อู้เรื่องของก๋าน เปิ้นฮ้องว่าค่าวฮ่ำมรณานุสติ มันเป๋นจาใด เปิ้นบอกเอาไว้ว่า คนเฮามนุษย์ในโลกสับสน เกิดมาเป๋นคนบนผืนโลกหล้า เฮามีความต๋ายรออยู่เบื้องหน้า บ่มีใผมาล่วงป๊น แล้วแต่บุญกรรมจักนำซ้ำซ้น ใผบ่หลีกป๊นสักราย วันเกิดเฮาฮู้บ่แน่วันต๋าย มนุษย์หญิงจายเหมือนกั๋นจุผู้ เมื่อยังบ่ต๋ายจีวิตต้องสู้ ฮิหาเลี้ยงดูปากต๊อง เป๋นตุ๊กข์ใหญ่หลวง มีบ่วงจ๊องก้องมาหวั่นเกี่ยวข้องพัวพัน บ่ได้บรรลุเถิงอรหันต์ เพราะบ่วงมาปันติดหวั่นโลกกว้าง บ่วงฮักลูกหลานวงวานรอบข้าง บ่วงฮักเมียแป๋งร่วมชิด บ่วงฮักสมบัติมัดแน่นหนาชิด หลงกึ๊ดว่าอั้นของกู ไฮ่นาป่าต๊างตึกรามสวยหรู บ่ได้กึ๊ดดูหื้อฮู้ถี่แจ้ง เป๋นตั๋วตัณหาเข้ามาเถิมแท่ง บ่กึ๊ดก่อแยงถี่จั้น บ่ใจ้ของใผคนใดทั้งนั้น อย่าหลงยึดมั่นมัวเมา เป๋นของสมมุติของเฮาของเขา ต๋ายแล้วก็เอาไปตวยบ่ได้ แม้ศพซากต๋นคนเอาเผาไหม้ บ่เหลืออันใดเคิ้นค้าง เหลือชั่วกับดีบ่มีม้วยม้าง คือผลตี้สร้างยังคน ทำดีละไว้คนได้สรรเสริญ ทำชั่วคนเมินเปิ้นบ่อวดอ้าง บ่มีไว้ประดับ ไว้กับโลกกว้าง สืบต่อยาวนานชั่วฟ้า อยู่กู้โลกี๋บ่มีต่ำจ๊า หื้อเฮาตั้งหน้าทำดี เถิงจักม้วยมิดดับจิตเป๋นผี แต่ว่าความดีมีไว้โลกหล้า จวบนิรันดร์กาลยาวนานไปหน้า ใผบ่นินทาว่าฮ้าย หนีเปิ้นเสียดาย ต๋ายเปิ้นเล่าไว้ กำสอนลุ่มใต้เมืองคน เกิดมานึ่งเตื้อก็ต๋ายนึ่งหน เกิดมาเป๋นคนทนตุ๊กข์จ้องจ้อง จ๋นต๋ายเป๋นผีหนีเข้าหีบล่อง จบต๋ายทำนองป๊นตุ๊กข์ เกิดเกิดต๋ายต๋ายมาหลายเจ้นยุค ตั้งแต่โลกตั้งมีมา แม้องค์พุทธทาสพญายังมรณาดับขันธ์จ๋นได้ เฮาปุถุชนคนอยู่ลุ่มใต้ นับประสาใดหลีกป๊น มีข้าวมีของเงินทองเหลือล้น บ่ได้หอบด้นปาไป เมียแปงผัวฮัก ก็สุดวิสัยบ่ได้ปาไปละไว้อยู่บ้าน แต่งข้าวสารมาขายก๋านเล่าต้านหื้อหมู่ศรัทธาปี้น้อง บ่ต้องเสียใจ๋ร้องไห้ร่ำร้อง เป๋นของถูกต้องธรรมดา เถิงจักร้องไห้เลือดนองออกต๋า บ่ปิ๊กคืนมากลับฟื้นคืนได้ เป๋นอนิจจังสัตว์ในลุ่มใต้มันหากเป๋นไปอย่างอี้ อวสานไขก๋านกล่าวจี้จบเสียเต้าอี้ เอวัง ญาติโยมสาธุชนท่านผู้ฟังทุกท่าน อันนี้เป๋นธรรมะเตือนจิตสุภาษิตเตือนใจ๋ เกี่ยวกับเกิดแก่เจ็บต๋ายของแต่ละคน มันก็เป๋นอย่างอี้เหมือนกั๋นหมด ทุกคนทุกท่าน บ่ว่าจะเป๋นพระเป๋นจาวบ้านก็เหมือนกั๋นหมดนะ เพราะฉะนั้นเฮาต้องทำใจ๋ยอมรับ ปลดปลง ปลดปล่อย ปล่อยวาง สักวันนึ่ง เฮาต้องจะเป๋นจาอี้เหมือนกั๋นหมด มีสิ่งอันเกิดขึ้นในเบื้องต้น มีสิ่งอันแปรปรวนในท่ามกลาง มีสิ่งอันดับสลายในที่สุด รักใดเสมอด้วยตนไม่มี ศัตรูใดเสมอด้วยโรคไม่มี มิตรใดเสมอด้วยธรรมะไม่มี แรงใดเสมอด้วยแรงกรรมไม่มี ฮักใดเสมอด้วยฮักตั๋วเก่า ตึงมีสักอย่าง ฮักตั๋วเก่าที่สุด แล้วก็ฮักคนอื่นตวยมา ศัตรูเสมอด้วยโรคบ่มี เจ็บหัว เจ็บแข้ง เจ็บขา เจ็บเนื้อ เจ็บตั๋ว ตี้สำคัญตี้หายยากก็คือเจ็บใจ๋ กับคนนั้นกับคนนี้นะ ผูกใจ๋เจ็บเลยเจ็บใจ๋ เฮาปล่อยใจ๋เจ็บผ่านไปมันก็สบายใจ๋นักเต้าอั้น มิตรใดเสมอด้วยธรรมะบ่มี นิมิตตังสาธุรูปานังเนาะ นิมิตก็คือเครื่องหมายของคนดี คนกตัญญู และแรงใดเสมอด้วยแรงกรรมบ่มี สิ่งเหล่านี้บัณฑิตนักปราชญ์ท่านผู้รู้ได้กล่าวก้อนไก้เอาไว้ ก็ตั้งใจ๋เอามาอู้หื้อญาติโยมสาธุชนได้ฟังเป๋นนิทัศนะอุทาหรณ์ เตือนจิตสะกิดใจ๋เฮาต้านตังหลาย เปิ้นบอกว่า คชสารเสียงาสง่าหมด อุโบสถไร้จ้อฟ้าโสภาหาย โคตั๋วเตี้ยเสียหาง บ่มีหางงามจางคลาย แม่ญิงป้อจายไร้ศีลธรรมก็หมดความดี อันนี้เปิ้นว่าจานี้ ยึดธรรมะเป๋นหลัก หนักแน่นในเมตต๋า บ่อิจฉาคนอื่น บ่ฝ่าฝืนกฎสังคม บ่นิยมทุจริต บ่กึ๊ดนอกใจ๋คู่ครอง บ่ทดลองสิ่งเสพติด เพราะฉะนั้น บ่ติดเล่นก๋านพนัน อันนี้สิ่งเหล่านี้เป๋นสิ่งตี้บัณฑิตผู้ฮู้ต้านก้อนไก้เอาไว้ ก็นำมาอู้หื้อญาติโยมสาธุชนผู้ฟัง เพราะฉะนั้นเฮาต้านตังหลายพยายามเป๋นเปื้อนตี้แต๊ เป๋นป้อตี้แต๊ เป๋นแม่ตี้ถูก เป๋นลูกตี้กตัญญู เป๋นครูบาอาจ๋ารย์ตี้มีคุณธรรม ตี้สำคัญก็คือเป๋นตั๋วเองหื้อดีตี้สุด เป๋นน้อยบ่ดีเป๋นป้ออาจ๋ารย์ เป๋นหนานบ่ดีเป๋นจ้างซอ เป๋น สอ ปต บ่ดีลู่กั๋นเป๋นใหญ่ เป๋นลูกสะใภ้บ่ดีเถียงป้อผัวแม่ผัว เป๋นผัวบ่ดีไปกับไหนกับน้องเมียตี้เป๋นแม่ญิง เป๋นไอ้เสือบ่ดีเจื้อใจ๋ตำรวจ เป๋นตำรวจบ่ดีเจื้อใจ๋ไอ้ขี้ยา เป๋นป้อก๊าแม่ก๊าบ่ดีเจื้อใจ๋คนแปะ เป๋นทะแนะบ่ดีเจื้อใจ๋ทนาย เป๋นหนี้หลายๆ บ่ดีฆ่าตั๋วต๋ายละหนี้ เป๋นเทพีบ่ดีเจื้อใจ๋คนเลี้ยง บ่ดีเจื้อใจ๋ปี้เลี้ยงหลาย เป๋นคนต๋ายบ่ดีเป๋นศพบ่มีญาติ เป๋นพยาธิอาพาธบ่ดีเป๋นโรคเอดส์และมะเร็ง กึ๊ดอะหยังมันเซ็งๆ หื้อเป๋นตั๋วของตั๋วเองดีตี้สุด ญาติโยมสาธุชนท่านผู้ฟังทุกท่าน ค่ำคืนของวันนี้รายการเสียงธรรมก่อนหลับต๋าก็มาเถิงช่วงสุดท้าย ก็นำรายการจากท่านไป จะหลับจะนอนค่ำคืนนี้ ไหว้พระนบธรรม